可以可以可以。哇， 감성 미쳤는데? 我们现在穿过的下面的这两边都是柳杉，日本的柳杉。哇，讲讲讲讲，哇. 吼吼，这边可以看到整个山的形状。 네네. 那一般在做森林疗愈的时候呢，我们也会规划这样子的平台，让大家去做远眺。嗯，等一下呢，我想要邀请两位做一件事情，去访问我的亲故。然后读读看他跟我们说什么故事。 耶耶，然后花一段时间跟他在一起。 OK 啊，我刚刚遇到的那位朋友，我觉得他可能真心是个母亲，然后同样的也是非常的有力量，扎根的在这一片土地上。我觉得很特别，你特别提到母亲，对，因为它的上面还有新的树，不像另外两个可能就是一个陪伴嘛，然后那个的上面还有2棵新的树再上去。 네, 저는 아까 그 두 친구를 보고 커플이라고 생각을 하고 제가 그들한테 좀 편지를 쓰고 싶었어요. 너희들은 언제부터 여기 같이 있었니? 10년? 100년? 1000년? 예전에 위가 잘려나가기 전에 서로 손도 잡고 저 하늘 위에서 재밌게 지냈었을 것 같아 보이는데 어느 날 위가 잘려나간 이후엔 땅 위로는 같이 놀아본 적이 없었겠구나. 하지만 앞으로는 땅 속에서 서로 손도 잡고 행복하게 사랑하며 100년, 1000년, 만년 이 세상이 없어질 때까지 둘이 함께 하길 바랄게. 好浪漫哦！ 오빠